హరే కృష్ణ భక్తులందరికీ ఈరోజు 12వ అధ్యాయానికి మనం చెప్పుకుందాము. అందరికీ కూడా స్వాగతం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిలితం येन తస్మై శ్రీ గురవే నమః. नमो ओं विष्णुपादाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदान्तस्वामिन्निति नामिने. नमस्ते सारस्वते देवी गौरवाणी प्रचारिणे निर्विशेषशून्यवादी पाश्चात्यदेशतारिणे. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधरा श्रीवासादि गौरभक्तवृंद. हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे. 12వ అధ్యాయము భక్తి యోగము. ఈ అధ్యాయము ఈ రోజుతో భక్తి యోగంలో ఆఖరి అధ్యాయం ఇది. నిన్న చెప్పుకున్నట్లుగా ఈ అధ్యాయం పేరు భక్తి యోగము అని చెప్పేసి నిన్న కూడా అనుకున్నాము. సో భక్తి యోగ చిన్న అధ్యాయమే అయితే అన్ని శ్లోకాలు చాలా వరకు కూడా అన్నీ కూడా ముఖ్య శ్లోకాలు చాలామంది ఈ 12వ అధ్యాయము 15వ అధ్యాయము కంటతా కూడా వస్తూ ఉంటుంది చాలామందికి. సో ఇది వీలైతే దీంట్లో కొన్ని శ్లోకాలు మీరు కూడా నేర్చుకోవటానికి ప్రయత్నించవచ్చు. మొట్టమొదటిగా అర్జున ఉవాచతో ప్రారంభమైంది. అర్జున ఉవాచ ఏవం సతతయుక్తా ఏ భక్తాస్త్వాం పర్యుపాసతే ఏ చాప్యక్షరమవ్యక్తం తేషాం కే యోగవిత్తమా. అర్జునుడు పలికాడు ఏమని? ఎల్లప్పుడూ నీ భక్తియుక్త సేవలో నెలకొను భక్తులు మరియు అవ్యక్తము నిరాకార బ్రహ్మమును ఆరాధించేవారు ఈ ఇరువురిలో ఎవరు యోగ పరిపూర్ణులుగా భావింపబడుదురు. సో అంటే ఇప్పటి వరకు మనము కొన్ని విధానాలు చూసాం కదా. సో ఇలా ఎల్లప్పుడూ నీ భక్తిలో ఉండేవాళ్ళు అవ్యక్తము నిరాకార బ్రహ్మ అని ఆరాధించేవాళ్ళు ఎవరు, వీళ్ళిద్దరిలో ఎవరు పరిపూర్ణులు అని చెప్పేసి అడుగుతున్నారు. ఇక్కడ మనకి చిత్రంలో ఇది చూపిస్తున్నారు. సో అంటే బ్రహ్మము అంటే ఒక నిరాకార రూపంలో భగవంతుడిని ఆరాధించటము, ఆ తరువాత పరమాత్మ రూపంలో ఆరాధించటము, భగవంతుడిగా ఈ రూపంలో మనం శ్రీకృష్ణ పరమాత్మని ఆరాధించటం, ఇలా రకరకాలుగా ఎవరికి తోచిన వీలైన ఎవరికి ప్రీతికరమైన విధంలో వాళ్ళు భగవంతుడిని ఆరాధిస్తూ ఉంటారు. అయితే దీంట్లో ఏది ఏమైనా ఒకదానిని మించినది ఒకటి ఏమన్నా ఉందా అన్నట్లుగా ఆయన అడిగిన ప్రశ్నకు భగవానువాచ మయ్యావేశ మనో ఏ మాం నిత్యాయుక్తా ఉపాసతే శ్రద్ధయా పరయోపేత తే మే యుక్తా తమా మతా. తేమే యుక్త తమామత. శ్రీ భగవానుడు ఏం చెప్పారు? నా సాకార రూపము పైననే తమ మనస్సును స్థిరపరిచి మహోన్నత దివ్యమైన శ్రద్ధతో మయ్యావేశ్య మనో ఏ మాం నిత్యాయుక్త ఉపాసతే, నా మీద మనస్సును పెట్టుకుని ఎవరైతే నిత్యము అలా ఉపాసన చేస్తారో శ్రద్ధయా పరయోపేత తేమే యుక్త తమా మత. శ్రద్ధయా పరయోపేత, శ్రద్ధయా పరయోపేత ఇది తేమే యుక్త తమా మత అంటే దివ్యమైన శ్రద్ధతో నన్ను అర్చించడంలో సర్వదా నెలకొని ఉన్నవారే అత్యుత్తమ యోగపూర్ణులని పరిపూర్ణులని నా అభిప్రాయము. సో
సో మయి ఆవేశ్య మనోయే అంటే భగవంతుణ్ణి మనస్సులో ఉంచుకుని నిత్యము ఉపాసన చేస్తూ శ్రద్ధతో ఎవరైతే నన్ను పరయోపేత అంటే అర్చిస్తారో సర్వదా అలా నెలకొని ఆ శ్రద్ధలో ఉన్నవాళ్ళు యుక్త తమ మత, సో వాళ్ళు తప్పకుండా పరిపూర్ణులవుతారు అని నా అభిప్రాయము అని చెప్పేసి ఇక్కడ చెప్తున్నారు. అంటే భగవంతుణ్ణి పూజించటం అనేది మనము ఊరికినే చేతులతో పూజించటం అని కాదు. మయ్యావేశ్య మనోయేమాం అంటే నన్ను మనస్సులో పెట్టుకుని అన్నది నిత్యాయుక్త ఉపాసతే. అలా రోజు ఎవరైతే ఉపాసన చేస్తారో భక్తి అనే భావము ఎక్కువ అది ముఖ్యము. దానితో ఎవరైతే నిత్యము ఉపాసన చేస్తారు అని చెప్పేసి మనం గుర్తుంచుకోవాలి. ఆ భక్తి భావం, అందుకే పత్రం పుష్పం ఫలం తోయం యోమే భక్త్యా ప్రయచ్చతే అని చెప్పారు. అంటే భక్తితో ఇస్తే ఏదైనా తీసుకుంటాను. భక్తి లేకుండా మనం 100 రకాలు చేసి అక్కడ పెట్టొచ్చు, కానీ దానివల్ల ఉపయోగం లేదు. భక్తి మనం 100 రకాలు పెట్టలేకపోయినా, 10 రకాలు పెట్టలేకపోయినా, ఏమి పెట్టలేకపోయినా నీరైనా సరే భక్తితో ఇస్తే చాలు. సో భావము అనేది మనకు అక్కడ భగవంతుడికి అది ముఖ్యం. సో అలా ఎవరైతే నన్ను నిత్యము ఆ రకంగా ఉపాసన అర్చించటం దివ్యమైన శ్రద్ధతో చేస్తారో వాళ్ళు యోగ పరిపూర్ణులని నా అభిప్రాయం. అంటే మనం ఏదో పెద్ద యోగాలు ధ్యానాలు చేయాల్సిన అవసరం కంటే ముందు ఆ భక్తి భావంతో భగవంతుణ్ణి మనం పూజించటం ముఖ్యం అని చెప్పేసి చెప్తున్నారు. ఏ త్వక్షరమనర్తిష్యే ఏ త్వక్షరమనిర్దేశ్యం 4 శ్లోకాలు ఇవి. ఏ త్వక్షరమనిర్దేశ్యం అవ్యక్తం పర్యుపాసతే సర్వత్ర గమచింత్యం చ కూటస్థం చ అచలం ధ్రువం. తర్వాత సంనియమ్యేంద్రియ గ్రామం సర్వత్ర సమబుద్ధయా తే ప్రాప్నువంతి మామేవా సర్వభూతారహితే రత. కానీ ఇంద్రియాతీతము, సర్వవ్యాపకము, ఊహాతీతము, మార్పులేని కదలని స్థిరమైన వ్యక్తీకరించబడని అంటే పరతత్వ నిరాకార భావనను పూర్తిగా ఆరాధించేవారు సమస్త ఇంద్రియముల నియంత్రణ ద్వారా అందరి పట్ల సమభావము కలిగి అందరి సంక్షేమంలో నిమగ్నమై చివరికి నన్ను పొందుతారు. సో ఇది ఈ మార్గంలో ఎలా భగవంతుణ్ణి పొందొచ్చు అనేది చెప్తున్నారన్నమాట. ఇంద్రియాతీతం అంటే ఇంద్రియాలను జయించగలగాలి. ఇలా ధ్యానము ఆ మార్గంలో వెళ్తే ఎట్లాంటి వాళ్ళు భగవంతుణ్ణి పొందగలరు, ఏ విధంగా అన్నది ఇక్కడ వివరించారు. భక్తి మార్గంలో వెళ్ళామంటే ముందు మయ్యావేశ్య మనోయేమా నిత్యాయుక్త ఉపాసతే, నన్ను మనస్సులో ఉంచుకుని నా రూపాన్ని నిత్యము ఎవరైతే శ్రద్ధతో నన్ను అర్చిస్తారో అని చెప్పేసి ఇక్కడ చూసామంటే మనస్సులో ఆ భక్తి భావంని నెలకొల్పుతూ చేయటం అనేది అక్కడ ముఖ్యం. ఇక్కడ ఇంద్రియాతీతము, సర్వవ్యాపకము, ఊహాతీతము, మార్పులేని కదలని స్థిరమైన వ్యక్తీకరించబడని అంటే ఈ పరతత్వం అంటే భగవంతుని యొక్క తత్వం ఇది. వాళ్ళు నిరాకార భావనలో ఎవరైనా ఆరాధిస్తే వాళ్ళు వ్యక్తీకరించబడని ఈ పరతత్వం ఎలా ఉంటుంది? భగవంతుడి పరతత్వం అంటే ఇంద్రియాతీతము, సర్వవ్యాపకము, ఊహాతీతము, మనం ఇంకా ఊహించలేము, మార్పు లేదు, సత్ అని చెప్పుకున్నాం. సత్ అంటే ఏంటి? మార్పు లేనిది అని చెప్పుకున్నాం. మార్పు లేని కదలని కదలని అంటే కదలిక లేనిదని కాదు, స్టేబుల్ అన్నట్లుగా స్థిరమైన వ్యక్తీకరించబడని అంటే పరతత్వ నిరాకార భావనను పూర్తిగా ఆరాధించేవారు. అలా భగవంతుడి శక్తిని ఆ రకంగా గుర్తించి ఆరాధించేవారు సమస్త ఇంద్రియాల నియంత్రణ ద్వారా ఇంద్రియాలన్నింటినీ కూడా కంట్రోల్ చేసుకుని అందరి పట్ల సమభావము కలిగి అందరినీ కూడా ఒకే రకంగా చూడగలగాలి వాళ్ళు. అంటే మనం ఇంతకుముందు చూసాం కదా, బ్రాహ్మణి గవిహస్తిని అని చెప్పేసి పండితులు జ్ఞానులు వాళ్ళందరిలోనూ
సద్బ్రాహ్మణుడైన, గోవైనా, ఏనుగైనా, అందరిలోనూ కుక్కనైనా సరే, అలాంటి వాళ్ళ మాంసాలు తినే వాళ్ళనైనా సరే అందరినీ కూడా సమదృష్టితో చూస్తారు అనే విషయాన్ని మనము ఇంతకుముందు చూసాము. సో అందరి పట్ల ఇంద్రియాలను నియంత్రణ చేసుకోవటం అంటే మన కోరికలను కట్టడి చేసుకోగలగటము. ఇంద్రియాలు పని చేయకపోతే కోరికలనే ఉండవు. ఎంతసేపు మన కళ్ళు చూస్తూ నోరు తినాలనిపించటం, చెవులు వినాలనిపించటం, వినటం, ఇవన్నీ చేసుకుంటూ ఉన్నంతకాలం మనకి ఏదో ఒక రాగద్వేషాలు ఏర్పడుతూనే ఉంటాయి. కోరికలు, అసూయలు, ద్వేషాలు. సో ఈ రాగద్వేషాలను మనం అరికట్టాలి అంటే ఇంద్రియాలను నియంత్రణ చేసుకోవాలి. సో వీళ్ళు ఇలా ఈ మార్గంలో వాళ్ళు అలా ఇంద్రియాలను నియంత్రణ చేసుకుని అందరి పట్ల సమభావం, ఎప్పుడైతే రాగద్వేషాలు ఉండవో అందరినీ మనం సమంగా చూడగలుగుతాం. సో అలా అందరినీ సమభావాన్ని పట్ల సమభావంతో ఉండి, అంటే శత్రువునైనా మిత్రువునైనా ఒకే రకంగా చూడగలుగుతాం. స్థితప్రజ్ఞత అనే చోట మనం 2వ అధ్యాయంలో చూసాము. అవి మళ్ళీ ముందు అధ్యాయాల్లో ఇంకా చాలా వివరంగా శ్రీకృష్ణుడు మనకు వివరించడం జరుగుతుంది. సో ఆ సమభావం అందరి పట్ల ఉండాలి. శత్రువుల్ని మిత్రువుల్ని సమంగా చూడగలిగేది. ఉదాహరణకు పెద్ద ఉదాహరణ అది. ఎవరైతే శత్రువునైనా మిత్రువునైనా ఒకే రకంగా చూడగలరో అటువంటి సమభావంతో అందరి సంక్షేమంలో నిమగ్నమై, అంటే ఎవ్వరికీ కూడా హాని చేయకుండా అందరికీ కూడా సంక్షేమం, అందరి యొక్క క్షేమాన్ని ఎవరైతే కోరుకుంటారో, ఒట్టి కోరుకోవటమే కాదు అందరి క్షేమంలో నిమగ్నమై, అంటే మనకి చేతనైంది మనం అందరి క్షేమం కోసం చేసేవాళ్ళు చివరికి నన్ను పొందుతారు అని చెప్పి ఇక్కడ చెప్తున్నారనమాట. సో వాళ్ళు భగవంతుని యొక్క తత్వం మీద వాళ్ళు ఆరాధిస్తూ ఉంటారు. అలాంటి వాళ్ళు ఎలా ఉంటారు అంటే ఇంద్రియాలను నియంత్రణ చేసుకుంటారు, అందరి పట్ల సమభావం కలిగి ఉంటారు, అందరి క్షేమం కోసం వాళ్ళు నిమగ్నమై ఉంటారు, కృషి చేస్తూ ఉంటారు. అంటే అలాంటి వాళ్ళు తప్పనిసరిగా నన్ను పొందుతారు అని చెప్పేసి ఇక్కడ చెప్తున్నారు. సో ఇక్కడ ఏం చెప్తున్నారంటే, అంటే ఆ రకమైన సాధన అందరికీ కష్టము, అంత తేలికగా శత్రుమిత్రులని సమంగా చూడగలిగేది మరి అందరూ చేయటం కష్టమేమో. క్లేశోధికతరస్తేషాం అవ్యక్తాసక్తచేతసాం అవ్యక్తా హి గతిర్దుఃఖం దేహవద్భిరవాప్యతే. సో క్లేశోధిక తరస్తేషాం, పరమపురుషుని అవ్యక్త నిరాకార తత్వం పట్ల మనస్సు ఆసక్తమైన వారికి పురోగతి చాలా కష్టంగా ఉంటుంది. ఆ విధానంలో పురోగతి సాధించటం దేహదారులకు ఎల్లప్పుడూ కష్టమే అని చెప్పేసి, సో ఆ తత్వంలో ఉంటే మనకి అంత తేలిక కాదు, కొంచెం పురోగతి సాధించాలంటే కష్టమే. అవ్యక్తాహి గతి దుఃఖం దేహవద్భిర వాప్యతే అని చెప్పి దేహదారులందరికీ కూడా మరి అంత సులభమైన మార్గం కాదు అని చెప్పేసి ఇక్కడ చెప్తున్నారు. ఏతు సర్వాణి కర్మాణి మయి సన్యస్య మత్పర అనన్యేనైవ యోగేన మాం ధ్యాయంత ఉపాసతే. తేషాం అహం సముద్ధర్తా మృత్యు సంసార సాగరాత్ భవామి నచిరాత్ పార్థ మయ్యావేశిత చేతసాం. 6-7 శ్లోకాలు. సో మనం చూసినటువంటి మొట్టమొదటి శ్లోకము ముఖ్య శ్లోకము ఏది అంటే మయ్యావేశ్య మనో ఏమాం నిత్యాయుక్త ఉపాసతే శ్రద్ధయా పరయోపేత తే మే యుక్త తమా మత అదొకటి. తర్వాత క్లేశోధిక మనం ఇప్పుడు చూసినటువంటి ఈ శ్లోకం కూడా ముఖ్య శ్లోకమే, అది 5వ శ్లోకము, ఇది కూడా ముఖ్య శ్లోకమే. ఆ తర్వాత ఈ 2 శ్లోకాల్లో ఏం చెప్పారో చూద్దాం. కానీ ఓ పార్థ, కార్యకలాపాలన్నింటినీ నాకు అప్పగించి విచలనం లేకుండా అంకిత భావంతో
అంకిత భావం, కృష్ణార్పణం అనే భావంతో భక్తి సేవలో నిమగ్నమై మనస్సును స్థిరపరుచుకుని ఎల్లప్పుడూ నన్ను ధ్యానిస్తూ ఆరాధించే వారిని నేను జన్మ మృత్యు సాగరము నుండి శీఘ్రమే రక్షించేవాడిని అవుతాను. సో కార్యకలాపాలన్నిటినీ నాకు అప్పగించి, అంటే పని చేయకుండా కూర్చోమని కాదు, పని చేస్తూ వాటిని విచలనం లేకుండా అంకిత భావంతో, అంటే స్టేబుల్గా ఎప్పుడూ అదే భావంతో, ఇవాళ అప్పగించి రేపు మళ్ళీ మర్చిపోవటం కాదు. విచలనం అంటే మార్పు లేకుండా స్థిరంగా అంకిత భావంతో ఉంటే అర్పణం, కృష్ణార్పణం అనే భావంతో మనం కార్యకలాపాలన్నింటినీ కూడా చేస్తూ అవి భగవంతుడికి సమర్పిస్తూ చేస్తూ భక్తి సేవలో నిమగ్నమైతే మనస్సును స్థిరపరచుకుని ఎల్లప్పుడూ నన్ను ధ్యానిస్తూ ఆరాధించే వారిని నేను జన్మ మృత్యు సాగరం నుంచి శీఘ్రమే రక్షించిన వాడిని అవుతాను. సో ఇక్కడ క్లియర్గా కార్యకలాపాలన్నింటినీ నాకు అప్పగించి, అంటే చెయ్యొద్దని కాదు, మనస్సును విచలనం లేకుండా అంకిత భావంతో ఈ వీటిని మనం చేస్తూ భగవంతుణ్ణి మనసులో ఉంచుకుని అన్నీ కూడా భగవంతుడి తృప్తి కోసం చేస్తున్నాము, భగవంతుడికి అర్పిస్తున్నాను అనుకుంటూ చేయటం ఇక్కడ ముఖ్యమైన పాయింట్ అన్నమాట. సో భగవంతుడు మన యొక్క రెస్పాన్సిబిలిటీస్, మన డ్యూటీస్, మన బాధ్యతలను వదిలేసి పనులేవి చేయొద్దని చెప్పలేదు. ఇంతకుముందు కూడా చూసాము. అర్జునుడికి కూడా ఏం చెప్తున్నారు, నీకెందుకు ఇద, నువ్వు నీ బాధ్యత ఏదో నీ స్వధర్మాన్ని నువ్వు చేయాలి. స్వధర్మం చేయకపోవటం కూడా కరెక్ట్ కాదు, స్వధర్మాన్ని చెయ్యాలి. అలాగే మనందరికీ ఉండే స్వధర్మాలను మనం నిర్వర్తించాలి. నిర్వర్తించిన మనము వాటిల్లో చిక్కుకోకుండా రాగద్వేషాలలో అవి భగవంతుడి కోసం చేస్తున్నాము అనేటటువంటి అంకిత భావంతో చెయ్యాలి అని చెప్పేసి, అంటే మనసులో పైకి కర్మ చేస్తూ మనస్సులో ఆ వైరాగ్యాన్ని మనము వృద్ధి చేసుకోవటానికి ప్రయత్నించాలి. అది నా కోసం కాదు, అది భగవంతుడి కోసం అనేటటువంటి భావాన్ని మనము ఎప్పుడు మనసులో ఉంచుకుంటూ ఆ రకంగా ధ్యానం అంటే అన్నీ కూడా భగవత్ సమర్పం అనేటటువంటి భావాన్నితో ఎవరైతే చేస్తారో, ధ్యానిస్తూ ఆరాధించే వారిని నేను జన్మ మృత్యు సంసార సాగరం నుంచి శీఘ్రమే రక్షించిన వాడిని అవుతాను. ఇక్కడ మనకు గజేంద్ర మోక్ష చూపిస్తున్నారు. గజేంద్రుడు కాలు ఇరుక్కున్నప్పుడు ఎప్పుడైతే అప్పుడు భగవంతుడిని తలుచుకుని ఆయన సర్వము వదిలి శరణాగతి అని నువ్వు తప్ప ఇక నాకు మార్గం లేదని ప్రార్థించిన తర్వాత వచ్చి గజేంద్రుణ్ణి రక్షించటం మనము ఈ చిత్రంలో చూస్తున్నాం. అనన్య భక్తి అంటే భక్తిలో మొదటి రకం అనన్య భక్తి అనేది మయ్యేవా మన ఆధత్స్వ మయి బుద్ధిం నివేశయ నివసిష్యసి మయ్యేవా అత ఊర్ధ్వం న సంశయ. సో మయ్యేవా మన ఆధత్స్వ మయి బుద్ధిం నివేశయ. సో భగవంతుడిని అంటే దేవదేవుడినైన నాపై నీ మనస్సును స్థిరపరచు. మయ్యేవా మన ఆధత్స్వ మయి బుద్ధిం నివేశయ అంటే నీ బుద్ధినంతా కూడా నా కోసం ఉపయోగించు. నివసిష్యసి మయ్యేవా ఆ విధంగా నువ్వు నాలో నివసిస్తావు. అత ఊర్ధ్వం న సంశయ నీకు సందేహం లేకుండా ఎప్పుడు కూడా నీకు ఆ పై స్థాయి నీకు లభిస్తుంది. ఊర్ధ్వం అంటే భగవంతుడి పరంధామం నీకు లభిస్తుంది. అంటే మనస్సును బుద్ధిని భగవంతుడి మీద లగ్నం చేస్తే నిస్సందేహంగా నువ్వు నాలో ఎప్పుడూ నివసిస్తారు అలాంటి వాళ్ళు అని చెప్తున్నారు. అలా అనన్య భక్తులు అలా ఉంటారు అని ఇక్కడ మనకు చెప్తున్నారు ఈ శ్లోకంలో. కృష్ణ బలరాముల్ని ఈ చిత్రంలో మనం చూస్తున్నాము. అథ చిత్తం సమాధాతుం న శక్నోషి మయి స్థిరం అభ్యాసయోగేన తతో మామిచ్ఛాప్తుం ధనంజయ. అథ చిత్తం సమాధాతుం న శక్నోషి మయి స్థిరం
ఓ అర్జున ధనంజయ అంటూ అర్జునుని సంబోధిస్తూ, నీ మనస్సును విచలనం లేకుండా ఎప్పుడు నా మీద స్థిరపరచలేకపోతే అప్పుడు నీవు భక్తి యోగ నియమాలను అనుసరించు, ఈ విధంగా నన్ను పొందే కోరికను పెంచుకో అని చెప్పేసి చెప్తున్నారు. ఇది సాధనా భక్తి అన్నమాట. అనన్య భక్తి ఏమో ఇక భగవంతుడి మీద వాళ్లకు ఆ భక్తి అలా భక్తిభావం వస్తుంది కొందరికి, గోపికల లాంటి వాళ్లకు, గోపాలరకు, వాళ్ళందరికీ అనన్య భక్తి, ఇక వాళ్ళకది సహజంగానే ఆ భగవంతుడి మీద ఆ భక్తి అనేది వాళ్ళకు ఉంటుంది. అలా లేకుండా మనకంత భక్తి మనం వృద్ధి అంత భక్తి మనకు కలగకపోతే భగవంతుడి పట్ల అనన్య భక్తి, సాధనా భక్తి అని ఒక మార్గం ఉంది అని చెప్పేసి చెప్తున్నారు. ఏమిటి ఆ సాధనా భక్తి అంటే, నీ మనస్సును విచలనం లేకుండా నా మీద నువ్వు అలా, అనన్య భక్తి వాళ్ళు ఇలా ఉంటారనమాట, విచలనం లేకుండా అంటే మార్పనే లేకుండా ఎప్పుడు అలా భగవంతుడి మీద స్థిరపరచగలిగి ఉంటారు. వాళ్ళు ఏది చేసినా ఇక వాళ్ళకి భగవంతుడికి అనేటటువంటి ఉద్దేశంతో వాళ్ళు ఉంటారు. ఏ పని చేసినా కూడా అలా స్థిరపరచలేకపోతే అప్పుడు నీవు భక్తి యోగ నియమాలను అనుసరించు. భక్తి అప్పుడు నన్ను పొందే కోరికను పెంచుకోవచ్చు. అలా మనం భక్తి యోగ నియమాలను అనుసరిస్తే అప్పుడు మెల్లగా మనకు ఆ సాధన ద్వారా అనన్య భక్తిలోకి వెళ్ళగలము అని చెప్పేసి చెప్తున్నారు. మనకు అందరికీ అనన్య భక్తి ఉండదు కాబట్టి ఇలా రకరకాల మార్గాలను ఈ భక్తి యోగ అధ్యాయంలో మనం భగవంతుడు సూచించటం చూస్తామన్నమాట. అంటే నన్ను పొందటానికి మీరు ఏ రకంగా సాధన, ఏ రకంగా మీరు నన్ను పొందగలరు. సహజంగా భక్తి ఉండి అనన్య భక్తి ఉంటే పొందుతాం, అది లేకపోతే అప్పుడు సాధన ద్వారా మీరు దాన్ని తెచ్చుకోవచ్చు. అభ్యాస యోగేనా తతో మామిచ్ఛాప్తుం ధనంజయ, అభ్యాసంతో ప్రాక్టీస్తో మీరు నన్ను పొందాలి, మాం ఇచ్ఛాప్తుం నన్ను పొందాలి అనేటటువంటి కోరికను మీరు పెంచుకోవచ్చు ధనంజయ అని చెప్పేసి చెప్తున్నారు. అంటే మనకు ఎన్నో ఆప్షన్స్ ఇస్తున్నారనమాట భగవంతుడు. మన యొక్క బలహీనతను తెలిసి మనము ఈ భ్రాంతిలో మాయలో చిక్కుకున్న వాళ్ళమని తెలిసి మనకు ఆయన ఎన్నో రకాల మార్గాలు ఇక్కడ సూచించటం జరుగుతుంది ఈ భక్తి యోగంలో. సో నెక్స్ట్ ఏం చెప్తున్నారు, నిష్కామ కర్మ. సో అనన్య భక్తి, ఆ తర్వాత సాధనా భక్తి, అది కూడా చేత కాకపోతే నిష్కామ కర్మ. అభ్యాసేప్య సమర్థోసి మత్కర్మ పరమో భవ, మదర్థం అపి కర్మాణి కుర్వన్ సిద్ధిమవాప్స్యసి. సో భక్తి యోగ నియమాలను నీవు అభ్యాసం చేయలేకపోతే నా కోసమే పనులు చేయటానికి ప్రయత్నం చేయము. ఈ విధంగా భక్తియుక్త సేవ చేయటం వలన నీవు పరిపూర్ణ స్థాయిని చెందుకోగలవు. అభ్యాసేప్య సమర్థోసి మత్కర్మ పరమోభవ. ఒకవేళ అభ్యాసం చేయటానికి నీకు చేత కాకపోతే అప్పుడు మత్కర్మ, నా పనులు చేయటానికి ప్రయత్నించు, పరమోభవ. సో మదర్థం అపి కర్మాణి, ఈ విధంగా నువ్వు పనులు చేస్తే కుర్వన్ సిద్ధిం అవాప్స్యసి. సో భగవంతుడి కార్యాలు చేయటము, భగవంతుడి కార్యాలు, మామూలు కార్యాలు చేసిన, మన పనులు చేసిన నిష్కామ కర్మ అంటే మన కోసం కాదు, భగవంతుడి తృప్తి కోసం చేస్తున్నాము అనేటటువంటి ఒక భావాన్ని మనం పెంపొందించుకోగలిగితే అది భగవంతుడి కోసం చేసిన కర్మే అవుతుంది. మనం దాని మీద ఫలితాలను ఆశించకుండా ఇది భగవంతుడికి అర్పిస్తున్నాను, ఈ పని చేస్తున్నాను, ఆయన కోసం చేస్తున్నాను అనుకుని చేయటమే నిష్కామ కర్మ. సో అలా మనము కర్మను చేయగలిగితే, ఒకవేళ మనం అనన్య భక్తి సాధనా భక్తిని కూడా మనం చేయలేకపోతే అప్పుడు ఈ నిష్కామ కర్మ మార్గం ద్వారా నీవు పరిపూర్ణ స్థాయిని, ఈ విధంగా భక్తి సేవ చేయటం వల్ల నీవు పరిపూర్ణ స్థాయిని చేరుకోగలవు అని చెప్పేసి చెప్తున్నారు. సో అలాగే మాయ కోసం పనిచేస్తే మనం ఎంతసేపు మన డబ్బులు చూసుకుని నేనే సంపాదించాను, నేనే చేశాను అనుకుంటూ ఉంటాం. భగవంతుడి కోసం అయితే మనము ఈ వైరాగ్య మార్గంలో ఉంటాము, ఈ భగవద్గీతలు వినటము అది కొంతవరకు అలవర్చుకుంటాము అని చెప్పేసి చెప్తున్నారు. ఇక్కడ
తర్వాత సకామ కర్మ అంటే ఏమిటి అన్నది చూద్దాం. అధైతదప్యశక్తోసి కర్తుం మద్యోగమాశ్రిత సర్వకర్మ ఫలత్యాగం తథా కురు యతాత్మవాన్. అంటే అయినా నీవు నా కొరకై భక్తితో పని చేయలేకపోతే, అలా భగవంతుడి కోసం చేస్తున్నావు అనుకుంటే కూడా చేయలేకపోతే, నీ కర్మఫలాలను త్యజించుట మరియు ఆత్మనిగ్రహము కలవాడై ఉండుటకు ప్రయత్నించు. కనీసం నువ్వు అలా చేయలేకపోతే నీ కర్మఫలాలన్నీ కూడా నువ్వు త్యజించు. అంటే స్వార్థం కోసం చెయ్యొద్దు. సో త్యజించి ఆత్మనిగ్రహం కలవాడై ఉండటానికి ప్రయత్నించు. సకామ కర్మ అంటే నువ్వు కర్మఫలాలను ఆశించకుండా ఉండటము అని చెప్పేసి ఆత్మనిగ్రహంతో ఉండగలగాలన్నమాట. సో అది అలా ఉండటానికి ప్రయత్నించు అని చెప్తున్నారు. సో ఇది ఈ చిత్రంలో ఈవిడ మీరు భాగవతంలో వస్తుంది ఈ కథ. పళ్ళ విక్రేత వచ్చినప్పుడు కృష్ణుడు ఆ రోజుల్లో ధాన్యం ఇచ్చి పళ్ళు కొనుక్కోవటం ఇలాంటివి, ఒక వస్తువు ఇచ్చి ఇంకొక వస్తువు తీసుకోవటం అనే పద్ధతి ఉంది కాబట్టి వాళ్ళ తల్లిదండ్రులు ధాన్యం ఇచ్చి పండ్లు తీసుకోవటం తెలుసు కాబట్టి ఆ చిన్ని వయసులో ఆవిడను చూసినప్పుడు వెంటనే చేత్తో ఆయన ఆ బియ్యాన్ని తీసుకుని వెళ్ళటము. అయితే ఆ బియ్యం అంతా కూడా చిన్ని చేతులు కాబట్టి జారిపోయి చివరికి 3 గింజలు మిగలటము. ఆ 3 గింజలు కూడా ఆయన ఇస్తే ఆవిడ తీసుకుని ఎంతో సంతోషంతో తిరిగి పండ్లన్నీ కూడా ఆయనకు ఇవ్వటము. అంటే భగవంతుడి మీద ప్రేమతో ఇవ్వటము. తద్వారా తర్వాత చూసుకుంటే ఆవిడ బుట్ట నిండా ఇలా రత్నాలు బంగారము అన్నీ నిండి ఉండటము ఈ కథను భాగవతంలో చూస్తాము. అంటే ఇక్కడ మనకు తెలుసుకోవాల్సిన విషయం ఏంటంటే ఈ కథలో ఆవిడ అక్కడ ఆ ధాన్యం కోసం చూడలేదు. ఆవిడ 3 గింజలు ప్రేమతో తీసుకుని ఆవిడ ఈ పళ్ళన్నీ భగవంతుడి మీద ప్రేమతో ఆవిడ సమర్పించడం జరిగింది కాబట్టి ఆవిడకు తిరిగి ఆ రకమైనటువంటి రివార్డ్ ప్రతిఫలాన్ని భగవంతుడు ఇవ్వటం జరిగింది అని చెప్పేసి మనం ఆ కథలో చూస్తాము. సో అలా ఫలితం కోసం ఆశించకుండా ఆవిడ అక్కడ డబ్బు కోసం ధాన్యం కోసం ఆశించలేదు. ఆవిడ ప్రేమతో చేయాలి అనుకుని చేశారు. అలా ఫలితాన్ని ఆశించకుండా ఎవరైతే ఆత్మనిగ్రహంతో ఉంటారో అని చెప్తున్నారు. అలా ఉన్నప్పుడు అలా ప్రయత్నించు. నీ కర్మఫలాలను త్యజించుటకు మరియు ఆత్మనిగ్రహము కలవాడై ఉండుటకు ప్రయత్నించు అని చెప్తున్నారు. సో నువ్వు అలా భక్తితో పని చేయలేకపోతే, కనీసం నేను అన్నీ భగవంతుడికే చేస్తున్నాను అని అలా అనుకుని చేయలేకపోతే, కనీసం నువ్వు చేసే పనుల్లో ఇది నా కోసం చేస్తున్నాను అనుకోవటం అయినా మానేసేయి. అయినా నేను పని చెయ్యాలి, అది సరి అయిన రీతిలో పర్ఫెక్ట్గా చెయ్యాలి అంతవరకే. కానీ ఆ తర్వాత దాని నుంచి నాకు అది వస్తుంది ఇది వస్తుందని వాటి మీద దృష్టితో ఉండొద్దు. ఆత్మనిగ్రహం కలవాడై ఉండటానికి ప్రయత్నించు అని చెప్పి ఇక్కడ చెప్తున్నారు. సకామ కర్మను కరెక్ట్గా సక్రమంగా చేయటం వరకే, ఫలితాలను మనం ఆశించకుండా త్యజించటానికి ప్రయత్నించాలి. తరువాత ధ్యానము జ్ఞానము. శ్రేయో హి జ్ఞానమభ్యాసాత్ జ్ఞానాత్ ధ్యానం విశిష్యతే ధ్యానాత్ కర్మ త్యాగాత్ శాంతిర్ అనంతరం. సో ఈ అభ్యాసం కూడా నువ్వు చేయలేవు. ఎంత కరుణామయుడు అవుతుందో మనకి స్టెప్ బై స్టెప్ అన్నమాట. ఇది కాకపోతే ఇది, ఇది కాకపోతే ఇది, ఇది కాకపోతే ఇది అని మనకి ఇన్ని మార్గాలను సూచించారనమాట. ఈ అభ్యాసం కూడా నువ్వు చేయలేకపోతే, ఏది సకామ కర్మ చేసి ఫలితాలను మనము త్యజించటానికి ఆత్మనిగ్రహం కూడా మనకి కష్టమైతే గనక
ఈ అభ్యాసం కూడా చేయలేకపోతే జ్ఞానం పెంచుకోవటానికి ప్రయత్నించు. అయినా జ్ఞానం కంటే కూడా ధ్యానం ఉత్తమం. జ్ఞానాన్ని పెంచుకో, కానీ జ్ఞానం కంటే కూడా ధ్యానం ఉత్తమం. ధ్యానం కంటే కూడా కర్మఫల త్యాగం ఉత్తమమైనది. మనం ధ్యానం చేసిన దానికంటే కర్మఫలాన్ని, మనం చేసే పని యొక్క ఫలితాన్ని త్యాగం చేయటమే ఉత్తమమైనది. ఎందుకంటే వాటిని త్యజించటం ద్వారా మనశ్శాంతిని పొందవచ్చు. ధ్యానం ఎందుకు చేస్తాం? మనశ్శాంతి, భగవంతుణ్ణి ఏదో పొందాలి, దర్శించాలి అనుకుని చేస్తాం. అది దానికంటే కూడా కర్మఫలాన్ని మనం ఎప్పుడైతే త్యాగం చేస్తామో అప్పుడే మనకు ఆ మనశ్శాంతిని పొందవచ్చు అని చెప్పి ఇక్కడ చాలా వివరంగా మనకి క్లియర్గా చెప్పారు. శుద్ధ భక్తులు అంటే అన్నది ఇక్కడ చూద్దాము. శుద్ధ భక్తులు 13, 14 శ్లోకం. అద్వేష్టా సర్వభూతానాం మైత్రా కరుణా ఏవ చ నిర్మమో నిరహంకార సమదుఃఖ సుఖాక్షమి సంతుష్టః సతతం యోగి యతాత్మా దృఢనిశ్చయః మయ్యర్పితా మనోబుద్ధి యో మద్భక్తః సమే ప్రియా. సో అద్వేష్టా సర్వభూతానాం మైత్ర కరుణ ఏవచ నిర్మమో నిరహంకార సమదుఃఖ సుఖక్షమి. అన్ని జీవుల పట్ల దయగల స్నేహితుడే గాని అసూయపడనివాడు. అద్వేష్ట, ద్వేషం లేనివాడు. సర్వభూతానాం, అన్ని భూతాలను కూడా మైత్ర కరుణ ఏవచ, ఎవరైతే అందరి పట్ల కూడా మిత్రుత్వంతో కరుణతో ఉంటారో, నిర్మమో నిరహంకార అంటే ఎవరైతే నిర్మలంగా అహంకారం లేకుండా, సమదుఃఖ సుఖక్షమి అంటే బాధ ఆనందంలో కూడా సమానంగా ఉండేవాళ్ళు. సో ఉండేవాడు. సంతుష్ట సతతం యోగి, వాళ్ళు ఎప్పుడు కూడా సంతృప్తిగా, ఎప్పుడు సతతం సంతుష్టులుగా ఉండే యోగి. యథాత్మ దృఢ నిశ్చయంతో భక్తి సేవలో స్వీయ ఆత్మ నియంత్రణ ఉన్నవాడు. యథాత్మ దృఢ నిశ్చయ, ఆత్మను ఎప్పుడు కూడా కంట్రోల్గా ఉండేవాడు, స్వీయ కంట్రోల్లో ఉండేవాడు అని అర్థం అన్నమాట. అంటే ఇంద్రియ నిగ్రహంతో ఉన్నవాళ్ళు. దృఢ నిశ్చయంతో ఈ రకంగా భక్తిలో ఉండేవాళ్ళు. మై అర్పిత మనోబుద్ధిర్, నాకే మనస్సును బుద్ధిని అర్పించి, యో మద్భక్త సమే ప్రియ. సో అలాంటి వాడు నా భక్తుడు నాకు చాలా, అలాంటి నా భక్తులు నాకు చాలా ప్రియులు అని చెప్పేసి చెప్తున్నారు. ఎలాంటి భక్తులు అంటే అన్ని జీవాల పట్ల దయగల స్నేహితుడే కానీ అసూయ పడనివాడు, తనని యజమానిగా భావించనివాడు, అంటే అహంకారం లేనివాడు, నేనే ఈ పనులు చేస్తున్నాను అన్నట్లు మిథ్యాహంకారం లేనివాడు, ఆనందము మరియు బాధ రెండింట్లో సమానంగా ఉండేవాడు, సహనవంతుడు, సమదుఃఖ సుఖ దుఃఖాలను సమంగా చూసేవాడు, క్షమి అంటే పేషెన్స్తో సహనంతో ఉండేవాళ్ళు, సంతుష్ట సతతం యోగి, ఇలా ఎప్పుడు కూడా సంతృప్తిగా ఉండేటటువంటి యోగి. యథాత్మ దృఢ నిశ్చయ, వాళ్ళు స్వీయ ఆత్మనియంత్రణతో వాళ్ళు ఈ దృఢ నిశ్చయంలో మయ్యర్పిత మనోబుద్ధి, నాకు బుద్ధి మనసు అర్పించితే, యో మద్భక్త, అటువంటి నా భక్తులు, సమే అతను నాకు ప్రియుడు అని చెప్పేసి ఇక్కడ ఈ 2 శ్లోకాల్లో భగవంతుడు చెప్తున్నారు. సో మనము ఎలా ఉండాలి, ఎలా ఉంటే భగవంతుడికి ప్రియులు అవుతాము అనేది మనం ఇక్కడ చూడొచ్చు. సో ఇది ఇక్కడ శుద్ధ భక్తులు అనేది ఎలా ఉంటారు అన్నది మనకి చెప్తున్నారు. సో అన్ని జీవుల పట్ల దయగల స్నేహితుడు, అసూయ లేకపోవటము, అహంకారం లేకపోవటము, సుఖ దుఃఖాలలో సమానంగా ఉండటము, సహనంతో ఉండటము, ఎల్లప్పుడూ కంటెంట్మెంట్, తృప్తి, సంతోషం, ఎప్పుడు అది లేదు ఇది లేదు చిరాకు పడకుండా అసంతృప్తిగా జీవించకుండా, ఎవరైతే ఎప్పుడు తృప్తి ఉన్నదానితో ఏది ఉంటే అది సంతృప్తికరంగా, స్వీయ నియంత్రణ అంటే ఇంద్రియాలన్నింటినీ కూడా మనము
కంట్రోల్ చేసుకోగలిగితేనే ఇలా ఉండగలం. ఇలా అందరినీ సమానంగా చూడటము, పేషెన్స్తో సహనంతో ఉండటము, అన్నిటికీ తృప్తిగా ఉండటం, ఇవన్నీ ఎప్పుడు జరుగుతాయి? మనం కోరికలను అరికట్టుకున్నప్పుడు, ఇంద్రియాలు స్వీయ నియంత్రణ అనేది ఉన్నప్పుడే ఇది సాధ్యం అవుతుంది. సో దృఢ నిశ్చయంతో ఇలా దృఢ నిశ్చయంతో మయ్యర్పిత మనోబుద్ధి, భగవంతుడి మీద మనస్సును బుద్ధిని మనం పెట్టి అర్పించి ఉంటే గనక అలాంటి నా భక్తులు నాకు ప్రియులు అని చెప్పి చెప్తున్నారు ఈ శ్లోకంలో. మనం ప్రాక్టికల్గా తెలుసుకోవాల్సినవి చాలా ఈ 2 శ్లోకాల్లో కనపడుతున్నాయి. ఇప్పుడు చదివిందే మళ్ళీ ఇంగ్లీష్లో ఇక్కడ చెప్తున్నారు. సో ఇక్కడ ఉదాహరణకు మనకు ఈ చిత్రంలో చూసేది హరిదాస్ ఠాకూర్ గురించి. ఇంతకు ముందు కూడా ఆయన గురించి చెప్పుకున్నాము. ఆయనకు నామాచారి అనేటటువంటి బిరుదు కూడా ఉంది. ఎందుకంటే నిరంతరము హరినామస్మరణలో ఆయన జీవితాన్ని వెలుగుచ్చారు. చివరకు ఆ హరినామస్మరణ చేస్తూనే ఆయన వాళ్ళ మతస్థులు ఆయనను చాలా ఇబ్బందులు కష్టాలు పెట్టి ఆఖరికి నీళ్ళల్లో పారేసిన చైతన్య మహాప్రభు ఆయన రక్షించిన తర్వాత చైతన్య మహాప్రభువును కోరి ఆయన మోక్షం ప్రసాదించి ఇంక నాకు ఈ భూమి మీద ఉండాలని లేదంటే ఆ రకంగా ఆయనకు మోక్షం దొరికింది. నిరంతరం హరినామస్మరణలో జీవితాన్ని సాగించినటువంటి హరిదాస్ ఠాకూర్ని మనం ఇక్కడ చూస్తున్నాం ఈ చిత్రంలో. అంటే అందరి పట్ల స్నేహితుడు, అసూయ లేకపోవటము, ఆనందం, ఆ తర్వాత ఇవన్నీ కూడా అసలు భక్తి యోగంలో ఉన్నటువంటి ఇదేమిటి అంటే ఈ అన్ని మార్గాల్లోనూ చివరికి మనం వెళ్ళేది ఆ భక్తి స్టేజ్లోకి, అనన్య భక్తి స్టేజ్కి అందరం చివరికి చేరుకుంటాం ఏ మార్గంలో వెళ్ళినా కూడా. కానీ అనన్య భక్తి ఆ మార్గంలో ఉన్న వాళ్ళకి అది ముందుగానే వాళ్ళు ఆ మార్గంలో ఉంటారు. మిగిలిన మార్గాలన్నీ కూడా చివరికి ఆ స్టేజ్కి మనం చేరుకుంటేనే మనం భగవంతుణ్ణి చేరుకుంటాము. సో అలా మనకు వేరు మార్గాల్లో వెళ్ళిన చేరుకుంటాం. కానీ భక్తి మార్గంలో ఉంటే మనము అదే మార్గాన్ని ముందుగానే చేరుకోగలుగుతాము అని చెప్పేసి మనం ఇందులో చూస్తాము. సో ఇలా ఉంటారు భక్తులు. వాళ్ళు ఇక సదా భగవంతుడి మీద వాళ్ళు మనసును పెట్టి అలాంటి స్థితిలో ఉన్న వాళ్ళు ఇక ఆటోమేటిక్గా వాళ్ళకి ఇవన్నీ కూడా వస్తాయన్నమాట. అందరి పట్ల దయ, అసూయ పడకపోవటము, నేను యజమాని, అహంకారం లేకపోవటము, అన్నీ సమంగా చూడటము, వాళ్ళకి ఏదైనా తృప్తే. ఏదైనా వాళ్ళు ఇప్పుడు అందరూ కొట్టినా ఏం చేసినా ఈయన తన యొక్క భక్తి మార్గాన్ని ఆయన వీడలేదు. ఆయనకి దాంట్లోనే సంతృప్తి, అలా ఎప్పుడు సంతృప్తిగా ఉంటారు. అది ఒక ఉదాహరణగా మనము తీసుకోవచ్చు. తర్వాత యస్మాన్నో ద్విజతే లోకో లోకోన్నో ద్విజతే చయ హర్షామర్ష భయోద్వేగై ముక్తో యా సచ మే ప్రియ. యస్మాన్నో ద్విజతే లోకోన్నో ద్విజతే చయ. ఏ ఒక్కరికి బాధ పెట్టని వాడు, ఎవరి చేత ఉద్వేగానికి గురి కానివాడు. అంటే అలా సమభావంతో ఉండాలన్నమాట. ఈ ఇమోషన్స్, ఉద్వేగాలు ఇవేవి కూడా లేకుండా ఎవరిని బాధ పెట్టకూడదు. ఎవరి చేత ఉద్వేగానికి గురి ఎవరన్నా ఏదన్నా అన్నా మనము ఉద్వేగానికి గురి కాకూడదు. మనని పొగిడినా సరే, మనల్ని దూషించినా సరే అలా ఉద్వేగానికి గురి కాకూడదు. సుఖాలలో బాధల్లో ఒకేలాగా ఉంటూ భయము ఆందోళన రహితముగా. భయం లేకపోవటం అంటే పెద్దల పట్ల భయం లేకపోవటం అలాంటిది కాదు. భయము ఆందోళన, ఏదో జరుగుతుంది, మనం ఇది చేయకపోతే మనకి డబ్బులు పోతాయో, లేదంటే మనకి ఏదైనా ప్రమాదం, ఇలా అంటే ఈ భౌతిక విషయాల వలన కలిగేటటువంటి ఈ భయాందోళనలు రహితముగా ఏది జరిగినా భగవంతుడే అన్న విధానాన్ని అలవర్చుకోవాలి అన్నట్లుగా చెప్తున్నారు. ఆందోళన భయము రహితముగా ఉన్నటువంటి నా భక్తులు నాకు చాలా ప్రియమైన వారు. ఎప్పుడు ఆందోళనలు ఉండకుండా ఉంటాయి? భగవంతుడి మీద మనకు విశ్వాసం ఉంటే ఏది జరిగినా భగవంతుడే, ఆయన ఏది చేసినా ఆయన మనకు ప్రసాదమే అనేటటువంటి మనస్తత్వం.
మనం ఉంటే, ఆ విశ్వాసం ఉంటే అప్పుడు మనకి భయాందోళనలు రహితంగా ఉండవచ్చు. సో అటువంటి భక్తులు, నా భక్తులు నాకు చాలా ప్రియమైన వారు అని ఇంకా కంటిన్యూ చేస్తూ ఆ లక్షణాలను చెప్తున్నారు. భక్తులు ఎలా ఉంటారు అన్నది ఇక్కడ కొన్ని చూసాము, ఇక్కడ దాని కంటిన్యూషన్ చూస్తున్నాను. ఎవరిని బాధ పెట్టకుండా, ఎవరి చేత ఉద్వేగానికి అంటే ఎవరైనా ఏదన్నా మనల్ని వాళ్ళు ఏమీ కూడా ఉద్వేగానికి గురి చెయ్యలేరన్నమాట. పొగిడినా మనం అలాగే ఉంటాము, దూషించినా మనం అలాగే ఉంటాం. సుఖాల్లో బాధల్లో ఒకేలాగా ఉంటూ భయము ఆందోళన రహితంగా ఉన్న భక్తులు ప్రియమైన వారు. సో ఇక్కడ మనకు ఉదాహరణగా మనకు శ్రీల ప్రభుపాద ఆయన కూడా ఎంతో సేవ చేసి భగవంతుడి గురించి ఆయన అందరికీ చెప్పి, పాశ్చాత్య దేశాలు ఏమీ తెలియని చోట ఏమీ లేకుండా వెళ్ళి ఆయన అక్కడ శ్రీకృష్ణుని యొక్క జ్ఞానాన్ని అందరికీ కూడా పంచి అంతగా దానిని వృద్ధి చేశారు. ఆయన యొక్క లక్ష్యం ఎప్పుడు కూడా భగవంతుణ్ణి తలుచుకోవటం, భగవంతుడి గురించి చెప్పటము, ఆనందించటము, కీర్తనలు చేయటము, అలా అందరికీ కూడా ఆయన ఉన్న దాంట్లో అందరికీ ఉండి అందరికీ పెట్టటము, అటువంటి పనులు కూడా ముఖ్యం. మన చుట్టూ ఉన్నవారెవరు ఆకలితో ఉండకూడదు అనేటటువంటి సిద్ధాంతంతో ఉండి చేతనైన విధంగా ఆ రకంగా ఆయన సేవ చేశారు పూర్తిగా చివరి వరకు. అందుకని మనం ఇక్కడ ఉదాహరణగా చెప్పుకుంటున్నాము. తరువాత అనపేక్ష సుచిత్తక్ష ఉదాసీనో గతవ్యధ సర్వారంభ పరిత్యాగి యో మద్భక్త సమే ప్రియ. అనపేక్ష సుచిత్తక్ష ఉదాసీనో గతవ్యధ, సాధారణ కార్యకలాపాలను ఆశ్రయించనివాడు. అంటే మామూలు పనులు మనలాంటి వాళ్ళందరూ, అంటే ఈ భౌతిక ప్రపంచంలో మనం సుఖం అనుకునేవి ఇలాంటి భౌతిక సుఖాలు, సాధారణ కార్యకలాపాలను ఆశ్రయించిన వాళ్ళు దాని జోలికి పోరు, ఇలాంటి భౌతిక సుఖాల జోలికి. అనపేక్ష సుచిర్దక్ష ఉదాసీనో గతవ్యధ అంటే పవిత్రుడు, దక్షత కలిగిన వాడు, ఉదాసీనుడు, కలతలు లేకుండా మరియు అన్ని వ్యవహారాలలో స్వార్థ చింతన లేకుండా ఉన్నవాళ్ళు. సర్వారంభ పరిత్యాగి యో మద్భక్త సమే ప్రియ. అన్నీ కూడా అన్ని వ్యవహారాల్లో స్వార్థ చింతన లేకుండా, పరిత్యాగి అంటే ఫలితాలను మనం ఆశించకూడదు అని చెప్పుకున్నాం కదా ఇందాక. అలా పరిత్యాగి త్యాగం చేయటము అంటే ఫలితాలను త్యాగం చేయటం అంటే ఫలితాలను మనము ఆశించకుండా ఉండటం. అలా స్వార్థ చింతన, దాని అర్థం ఏమిటి? స్వార్థం లేకుండా పని చేయటం నేర్చుకోవాలన్నమాట. స్వార్థ చింతన లేకుండా ఉన్నటువంటి నా భక్తుడు నాకు చాలా ప్రియమైనవాడు. ఉదాసీనుడు అంటే ఏంటి? సుఖమైన దుఃఖమైన, తిట్టినా మనల్ని దూషించినా ఎవరైనా పొగిడినా మనకొకటే. అలా ఉదాసీనత్వం అంటే అది అర్థం. కలతలు లేకుండా మరియు అన్ని వ్యవహారాలలో స్వార్థ చింతన లేకుండా ఉన్నవాళ్ళు. సో ఈ భౌతిక సుఖాల వెంట వెళ్ళని వాళ్ళు పవిత్రులు, దక్షత కలవాళ్ళు, ఉదాసీనులు, ఏదైనా ఒకటే అనేటటువంటి స్వభావంతో ఉండగలిగిన వాళ్ళు, కలతలు లేకుండా మరియు అన్ని వ్యవహారాల్లో స్వార్థ చింతన లేకుండా ఉన్నటువంటి సర్వారంభ పరిత్యాగి, అన్నిట్లోనూ కూడా ఆ పరిత్యాగి ఫలితాలను త్యాగం చేయటం, ఎవరికి నాకు కోసం చేస్తున్నాను అని అనుకోకుండా యో మద్భక్త సమే ప్రియ, అటువంటి నా భక్తులు నాకు ప్రియులు అని చెప్తున్నాను. ఈ చిత్రంలో భగవంతుడు ఇలా ఈ చేసే భజనను వినటం చూస్తున్నాము. यो न हृष्यति न द्वेष्टि न शोची न शोचति न काङ्क्षति शुभाशुभ परित्यागी భక్తిమాన్య సమే ప్రియ. ఎవరైతే లౌకిక సుఖాల పట్ల ఆనందించకుండా, ప్రాపంచిక కష్టాల పట్ల బాధపడకుండా, నష్టం జరిగినా బాధపడరో లేదా లాభం కోసం ప్రాకులాడరో,
శుభ అశుభ పనులను రెండింటిని కూడా త్యజిస్తారో అటువంటి జనులు భక్తితో నిండి ఉన్నవారు నాకు చాలా ప్రియమైన వారు. అంటే శుభమైన అశుభమైన అంటే ఏ పనైనా అని అక్కడ అర్థం. అంటే శుభం అంటే మనకు శుభం కలిగించేది అని మనం అనుకుంటాం. సో ఏ పనైనా సరే అన్నట్లుగాను వాటికి భౌతిక విషయాల కోసం ప్రాకులాడకుండా ఉన్నవాళ్ళు అని చెప్పి, లౌకిక సుఖాల పట్ల ఆనందించకుండా, ప్రాపంచిక కష్టాల పట్ల బాధపడకుండా, మనకు వచ్చే బాధలన్నీ కూడా ఈ ప్రాపంచికాలే కదా, అన్నీ కూడా ఈ భౌతిక ప్రపంచానికి సంబంధించిన బాధలు. నష్టం జరిగినా బాధపడరు, లేదా లాభం కోసం ప్రాకులాడరు, శుభ అశుభ పనులను రెండింటినీ త్యజిస్తారు. అటువంటి జనులు భక్తితో నిండి ఉన్నవారు. అలా ఉండి భక్తితో ఉన్నవారు అలా పరిత్యాగి భక్తిమాన్య సమే ప్రియ, నాకు ప్రియులు అని చెప్తున్నారు. ఇక్కడ ఉదాహరణగా ప్రహ్లాదుడి యొక్క ఒక వృత్తాంతాన్ని చూపిస్తున్నారు. ఏనుగులతో త్రొక్కించటము, వాళ్ళంతా తీసుకొచ్చి అయినా కూడా ఆయన ఏనుగు వైపు కానీ వీళ్ళ వైపు కానీ ఇటు కానీ అటు కానీ ఎటు చూడటం మనం చూడట్లేదు. ఆయన కళ్ళు మూసుకుని భగవంతుణ్ణే ప్రార్థిస్తున్నారు. సో అలా ఎటువంటి పరిస్థితిలో అయినా అన్నదానికి ఉదాహరణగా మనము ఇది చూస్తున్నాము. అంటే ప్రాపంచిక కష్టాల పట్ల బాధపడకుండా, నష్టం జరిగినా పడకుండా, లాభం కోసం ప్రాకులాడకుండా, లౌకిక సుఖాల వల్ల ఆనందించకుండా, ఇవన్నీ కూడా భక్తుల యొక్క లక్షణాలన్నమాట, శుద్ధ భక్తుల యొక్క లక్షణాలు. తరువాత ఇంకా ఆ భక్తుల లక్షణాలను మనకి ఇక్కడ చెప్తున్నారు. సమశత్రౌ చ మిత్రే చ తథా మానవమానయో శీతోష్ణ సుఖ దుఃఖేషు సమస్సంగ వివర్జిత తుల్యనిందా స్తుతిర్మౌని సంతుష్టో ఏన కేనచిత్ అనికేత స్థిరమతే భక్తిమాన్ మే ప్రియో నర. సమశత్రౌ చ మిత్రౌ చ, శత్రుమిత్రులను సమభావంతో చూసేవాళ్ళు. తథా మానవమానయో, నన్ను గౌరవించినా అవమానం చేసినా, ఏదైనా గౌరవమైనా అగౌరవమైనా సరే ఒకే రకంగా ఉండేవాళ్ళు. అలాగే శీతోష్ణ సుఖ దుఃఖేషు, చలిని కానీ వేడిని కానీ, శీతలం చలిని కానీ, ఉష్ణం వేడిని కానీ, సుఖాన్ని కానీ దుఃఖాన్ని కానీ, సంఘ వివర్జిత, అన్నీ కూడా సమభావం కలిగి, సంఘ వివర్జిత అంటే చెడు సహవాసం లేకుండా దూరంగా ఉండేవాళ్ళు. తుల్యనిందా స్తుతిర్మౌని అంటే నిందనైనా స్తుతినైనా సరే ఏమి మౌనంగానే ఉండేవాళ్ళు. సంతుష్టో ఏన కేనచిత్, ఎవరైతే సంతృప్తిగా ఎప్పుడు ఉంటారో వాళ్ళు. అనికేత స్థిరమతి, ఎవరిని పట్టించుకోని వాడు, జ్ఞానంలో స్థిరపడిన మరియు భక్తి సేవలో ఎవరిని పట్టించుకోని వాడు అంటే ఆయన యొక్క భక్తి మార్గంలో ఉంటున్నారు అని చెప్పేసి, అది కాన్సన్ట్రేషన్, ధారణ దాని మీద ఉన్నది అని అర్థము. అనికేత స్థిరమతి, ఆయన యొక్క మతి బుద్ధి ఆయన అంతా కూడా స్థిరంగా, భక్తిమాన్ మే ప్రియో నరహ, అలాంటి భక్తులు నాకు ప్రియులు, ప్రియమైనటువంటి నరులు, ప్రియమైనటువంటి వాళ్ళు అని చెప్పేసి చెప్తున్నారు. సో శత్రుమిత్రులతో సమభావనతో ఉండువాడు, గౌరవం అగౌరవం, వేడి చలి, ఆనందం బాధ, కీర్తి అపకీర్తి పట్ల సమభావన కలవాడు, ఎల్లప్పుడూ చెడు సహవాసం నుండి దూరంగా ఉండేవాడు, సంఘ వివర్జిత, ఎల్లప్పుడూ మౌనంగా ఉండేవాడు. తుల్య నిందా స్తుతిర్మౌని, తుల్య నిందలో అయినా స్తుతించిన మౌనంగా ఉండేవాడు. సంతుష్టో ఏన కేనచిత్, దేనిపైనా సరే సంతృప్తిగా ఉండేవాడు. అనికేత స్థిరమతి, అలా జ్ఞానంలో స్థిరపడిన వాళ్ళు. భక్తిమాన్ మే ప్రియో నరహ, వాళ్ళు నాకు ప్రియులు అని చెప్తున్నారు. హరే కృష్ణ. ఇది సేమ్ థింగ్ ఇక్కడ మనకి ఇంగ్లీష్లో చెప్తున్నారు. ఇకపోతే ఇది ఆఖరి శ్లోకం. ఏతు ధర్మ్యామృతం ఇదం యథోక్తం పర్యుపాసతే శ్రద్ధదానా మత్పరమా భక్తాస్తేతీవ మే ప్రియ. భక్తియోగము అను
ఈ అమృత మార్గాన్ని అనుసరిస్తూ నన్నే పరమ లక్ష్యంగా చేసుకుని పూర్తిగా భక్తిలో నెలకొని ఉండువారు నాకు అత్యంత ప్రియమైన వారు. ఏతు ధర్మ్యామృతం ఇదం యథోక్తం పర్యుపాసతే. ఇది ఈ ధర్మాన్ని ఎప్పుడు కూడా వాళ్ళు పాటిస్తూ యథోక్తం పర్యుపాసతే, రోజు కూడా ఇలా అంటే ఎప్పుడు ఉపాసన చేస్తూ ఉంటే శ్రద్ధధాన మత్పరమ అంటే శ్రద్ధగా నన్ను పరమ భగవంతుణ్ణి మనసులో ఉంచుకొని భక్తాస్తే తీవమే ప్రియ. సో అలా ఉండేవాళ్ళు నాకు అత్యంత ప్రియులు, అలాంటి భక్తులు అని చెప్పి చెప్తున్నారు. ఇక్కడ మనకు కుచేలుడు శ్రీకృష్ణుడు ఆయనను ఆతిథ్యం ఇచ్చి కాళ్ళు కడిగి ఆయనకు ఆతిథ్యం ఇవ్వటము, రుక్మిణీదేవి కూడా ఆయనకు సేవ చేయటం అతిథికి చూపిస్తున్నారు ఈ చిత్రంలో. సో ఇక్కడ మనకు దుర్యోధనుడు అర్జునుడు యుద్ధం ముందు వచ్చి కృష్ణుని సహాయం అడగాలనే ఉద్దేశంతో ఇద్దరు రావటం, ముందుగా దుర్యోధనుడు రావటం, అయితే కాళ్ళ దగ్గర ఎందుకు అనేసి తల దగ్గర ఉన్న కుర్చీలో ఆయన కూర్చోవటము, తరువాత అర్జునుడు వచ్చి కాళ్ళ దగ్గర కూర్చోవటము, కృష్ణుడు నిద్ర లేచిన తర్వాత ఇద్దరు ముందుగా అర్జునుడిని అడగటము, ఎందుకు నేను ముందు వచ్చానని దుర్యోధనుడు అన్నప్పుడు, మరి నేను లేచిన తర్వాత నాకు ముందు కనిపించింది అర్జునుడు కదా, అందుకని అర్జునుడిని అడగాల్సి వచ్చిందని చెప్పటము. అప్పుడు అర్జునుడికి నేను ఒక పక్కన, తర్వాత నా యొక్క సైన్యం అంతా వేరొక పక్కన ఉంటారు, నీకెవరు కావాలని అడగటము. అప్పుడు అర్జునుడు నాకు నువ్వే కావాలనటము. అప్పుడు దుర్యోధనుడు నన్ను ముందు అడగకపోయినా నాకు కావాల్సిందే దొరికిందని సంతోషించటము. ఎందుకు అంటే అమాయకంగా అంత పెద్ద సైన్యాన్ని వదిలేసుకుని కృష్ణుడు కావాలని కోరుకున్నాడని ఆయన అర్జునుడు అమాయకుడు అనుకునేటటువంటి అమాయకత్వంలో ఉన్నారు అన్నది మనకు ఇక్కడ ఈ కథ, ఈ చిత్రంలో మనం చూస్తున్నటువంటి చిత్రం వెనక ఉన్నటువంటి కథ. చాలామందికి మన వాళ్ళకి ఆ కథ తెలిసే ఉంటుందని అనుకుంటున్నాను. సో ఆ చిత్రాన్ని మనం అక్కడ చూస్తున్నాము. క్షమించాలి, మధ్యలో వాయిస్ కొంచెం స్లోగా ఉందని అంటున్నారు. సో మళ్ళీ అది కరెక్ట్ చేసుకుంటాను. తర్వాత ఈ భాగవతంలో మనము 9 రకాల నవవిధ భక్తిని విశదీకరిస్తుంది భాగవతం. ఏమిటి ఆ 9 అంటే శ్రవణం కీర్తనం స్మరణం, శ్రవణం కీర్తనం స్మరణం పాదసేవనం, అర్చనం వందనం దాస్యం సఖ్యం ఆత్మనివేదనం. సో ఒక భక్తుడు ఈ 9 రకాల భక్తులలో దేనినైనా సాధన చేయవచ్చు అని చెప్పేసి భాగవతంలో చెప్తున్నారు. 9 రకాల భక్తులు ఉన్నాయి, నవవిధ భక్తులు. శ్రవణం వినటం, భగవంతుడి యొక్క గాథలు కీర్తనలు వినటం, భగవంతుని యొక్క స్తుతులు, భాగవతము, భగవద్గీత ఇవన్నీ శ్రవణం చేయటము. అందుకే పరీక్షిత్ మహారాజు భాగవతం వినాలి నేను పోయే ముందు అని అనుకుని సుఖమహామునిని ఆయన భాగవతం వివరించవలసిందిగా అడిగారనమాట. సో శ్రవణం అనేది మొట్టమొదటిది. ఆ తర్వాత కీర్తనం, దానికి ఉదాహరణగా మనం మీరాబాయిని చూస్తూ ఉంటాము. ఆవిడ నిత్యము కూడా శ్రీకృష్ణ కీర్తనలు చేస్తూ ఉండేవారు. ఆ రకంగా కీర్తనం. విష్ణు స్మరణం, దీనికి గొప్ప ఉదాహరణ మన హరిదాస్ ఠాకూర్, ఇందాక మనం చెప్పుకున్నాం. నిత్యము కూడా భగవంతుణ్ణి జపించుకుంటూ ఉండటం, అంటే భగవంతుణ్ణి జపించినా కూడా మనసులో ఎప్పుడు కూడా భగవంతుణ్ణి ఏ పని చేసినా ఉంచుకోవటం. తర్వాత పాదసేవనం, దానికి ఉదాహరణ లక్ష్మీదేవి. అంటే ఎందుకు ఆవిడ అలా పాదసేవ చేయాలి అని ఈ రోజుల్లో మనం కొన్ని ప్రశ్నలు వేయవచ్చు. అది అంటే ఇలా చేయాలా అని చెప్పి అక్కడ మనం గమనించవలసిన విషయం ఏమిటి అంటే, పాదసేవ అనేది మన యొక్క అహంకారాన్ని మనము వదులుకుని అవతల మనిషి యొక్క గొప్పతనాన్ని గుర్తించగలగటం. సో సాధారణంగా నీ పాదధూళి
అది మనం పాద నమస్కారం చేసి ఇలా తల కద్దుకుంటామంటే దాని అర్థం ఏమిటి? మన అవతల మనం ఎవరికైతే నమస్కరిస్తూ చేస్తున్నామో మన పెద్దవాళ్ళకైనా సరే వాళ్ళ పాదధూళి మన తల మీద ఉండగలిగినటువంటి అర్హత కలగది. అన్నిటికంటే కూడా శరీరంలో మనం పాదాలు మురికిగా ఉంటాయి అనుకుంటూ ఉంటాము. అలాగే అన్నిటికంటే మన తల అంటే మన యొక్క బుద్ధి అన్నిటికంటే గొప్పది శరీరంలో ఉన్న పార్ట్స్లో అనుకుంటాం. సో మనం అవతల వ్యక్తి యొక్క ఆ పాదధూళి మన యొక్క అత్యున్నతమైన మన శరీరంలో ఉన్న అత్యున్నత స్థానం కంటే కూడా గొప్పది అనేటటువంటి ఒక అని మనం ఒప్పుకుంటూ మనము మన అహంకారాన్ని వదులుకుంటూ అవతల మనిషికి మనము శరణు వేడటం అన్నట్లుగా. సో అది పాదసేవనానికి ఒక రకమైనటువంటి వివరణ. సో అందుకని పెద్దవాళ్ళకు కూడా మనం అలా నమస్కరించేది మనం అహంకారం లేకుండా వాళ్ళ గొప్పతనాన్ని నువ్వు నీ పాదధూళి నా తల మీద పెట్టుకోవాలి, ఇంకెక్కడ కూడా నాలో ఉన్న అత్యంత ఉన్నతమైనటువంటి శరీరంలో ఉన్న అత్యంత ఉన్నతమైనటువంటి భాగం మీద నీ పాదధూళిని పెట్టుకోవాలి నేను అని మనం అంగీకరిస్తున్నట్లుగా అన్నమాట. సో పాదసేవనం, ఆ తర్వాత అర్చనం అంటే భగవంతుణ్ణి ఎప్పుడు కూడా అర్చిస్తూ ఉండటము. వందనానికి భగవంతుడు మనకి ధ్రువ మహారాజు ఉదాహరణ కూడా చూస్తాము. ఆయన ఆ రకంగా తపస్సు నమస్కరిస్తూ ఎన్నో సంవత్సరాలు 6 నెలలు తీవ్ర తపస్సు చేస్తే 6 నెలల్లోనే భగవంతుడు ప్రత్యక్షమవటం సంభవించింది. సో వందనం అంటే భగవంతుడికి మనము ఆ గౌరవాన్ని చూపించటము అని చెప్పేసి దాని అర్థం. దాస్యం తర్వాత దీనికి పెద్ద ఉదాహరణ హనుమాన్. సో ఆయన శ్రీరామచంద్రుడికి ఎంత నమ్మిన బంటు మనకందరికీ కూడా తెలుసు. ఆ రకంగా దాస్యభక్తి శ్రీకి హనుమంతుడు మనకి గొప్ప ఉదాహరణ. తర్వాత సఖ్యం అంటే భగవంతుడిని మన స్నేహితుడుగా, ఉదాహరణకు కృష్ణార్జునులు మిత్రులు కానీ భగవంతుడని ఆయనకు తెలుసు. అలా సఖ్యం. ఆత్మనివేదనం అంటే సమస్తం కూడా ఇక భగవంతుడికి అర్పించి నేను అనేది లేను, ఇక అంతా నువ్వే అనేటటువంటి ఆ స్థితికి వెళ్ళగలగటం చివరి, అది లాస్ట్ స్టేజ్ అన్నమాట. ఈ 9 రకాల భక్తులలో మనం ఏ రకంగా అయినా సాధన చేయవచ్చు, కానీ ఫైనల్గా మనం చేరుకోవాల్సింది ఆత్మనివేదన అనేది ఆఖరి దశ భక్తిలో. ఇలా ఈ 9 విధ భక్తుల గురించి భాగవతంలో వివరించారు. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ కృష్ణం వందే జగద్గురు. హరే కృష్ణ. సో హరే కృష్ణ మాతాజీ.